హాయ్ హలో నమస్తే ఫ్రెండ్స్, బాగున్నారు అందరూ? ఫైనల్గానైతే మన ఏవియరీలోకి గోల్డెన్ ఫించెస్ వచ్చేసినాయండి. గోల్డెన్ ఫించెస్ కోసము సెట్ చేసుకున్నాను. ఎట్లుంది, బాగుందా సెటప్? అందరూ ప్లాస్టిక్ ప్లాంట్స్ పెడతారు ఫించెస్ కోసము, కానీ నేను లైవ్ మనీ ప్లాంట్స్ పెట్టేసిన. చూడాలి మీకు గోల్డెన్ ఫించెస్ ఎట్లుంటాయో చూపించాలా. ఎంత బ్యూటిఫుల్ బర్డ్స్ అంటే నేను ఒక 2-3 ఇయర్స్ నుంచి వెయిట్ చేస్తున్నా అండి గోల్డెన్ ఫించెస్ పెంచుకోవాలి అని. లాస్ట్గా ఫైనల్గా ఇవాళ వచ్చేసినాయి మన ఏవియర్లోకి 2 బ్రీడింగ్ పేర్స్. మొత్తం సెట్ చేసి పెట్టుకున్నా, తీసుకొస్తా చూపిస్తా ఆగండి మీకు. ఇదిగోండి గోల్డెన్ ఫించెస్, ఇంత బ్యూటిఫుల్ ఉన్నాయి కదా. ఇది గ్రీన్ గోల్డెన్ ఫించెస్, దీంట్లో ఎల్లో వస్తాయి, బ్లూ వస్తాయి, చాలా మ్యూటేషన్స్ వస్తాయండి. చూడండి దాని బ్రెస్ట్ మీద చూడండి, బ్లూ ఉంది కదా, అది మెయిల్. అది ఇంత సూపర్ ఉన్నాయి కదా. ఈ సైడ్ ఉన్నది 2 మేల్స్, అక్కడ ఒకటి ఉంది, అక్కడ ఒకటి ఉంది. హెడ్ మీద రెడ్ వచ్చింది కదా, అది మేల్స్, ఇది 2 ఫీమేల్స్. ఇప్పుడు వీక్లీ అందులో షిఫ్ట్ చేస్తా, పేర్ వైజ్ షిఫ్ట్ చేసి మళ్ళీ చూపిస్తా మీకు. ఎంత సూపర్, ఇంకా వీటి సౌండ్ అయితే ఎంత సూపర్ ఉంటుందో. నాకు ఆక్టర్స్ ఇక్కడే తిరుగుతున్నాయి. కొత్త బర్డ్స్ వచ్చినాయి మన ఏవియర్లోకి, కొత్త బర్డ్స్ వచ్చినాయి. వీటిని షిఫ్ట్ చేద్దాం మాకు ఫస్ట్. పాపం చాలాసేపు అవుతుంది కేజ్లో, చిన్న కేజ్లో ఉండిపోయినాయి. షిఫ్ట్ చేసేస్తున్నా అండి. ఎంత బ్యూటిఫుల్ ఉన్నాయి కదా. ఇంకా వీటి బ్రీడింగ్ ప్రోగ్రెస్ చూడాలి ఎట్లుంటుందో. అసలు బ్రీడింగ్ అవుతాయా అవ్వవా? ఇప్పుడు చూడండి ఎండ పడుతుంటే నాకున్న ప్లేస్లో కరెక్ట్ వీటికి సన్లైట్ పడాలి, అట్నే చల్లటి గాలి, డైరెక్ట్ గాలి తాకొద్దు. అందుకోసమనే ఇక్కడ ఇట్లా సెట్ చేసుకున్నాను ఒక పేరుని. ఇది ఫీమేల్, ఇది ఫస్ట్ వన్, అది వెనకాల ఉంది మేల్. అది ఓహోహో, బాగుందా సెటప్? మీకు వేటి వల్ల డిస్టర్బెన్స్ ఉండదులేండి. ఇంత బ్యూటిఫుల్ ఉందా కదా. ఫించ్లో 4-5 కలర్స్ వాటర్ తాగుతున్నాయి పాపం, చాలాసేపు అయింది కదా. ఓకే, చూపిస్తా అండి ఇంకా రాను వీటి బ్రీడింగ్ ప్రోగ్రెస్ ఎట్లుంటుంది ఏంటి అనేది చూద్దాం మనం. ఓకే అండి, బాయ్. మరి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, అట్లే మన ఛానల్ని సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్. ఓహో, భలే ఉన్నాయండి నిజంగా బర్డ్స్ మాత్రం. ఓకే అండి, బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్.